হঠাৎ করিয়া কালকে থাকি দেখলাম আমার সামনর যে ব্রেক আছে, ডিস্ক ব্রেক, ওগুর যে ক্লিপার আছে, সো ক্লিপারে অটোমেটিক চাপ দিয়া বই থাকে। দীপুর গাড়ি দেখা যার, নৌ বক্কাছেন, দীপুর লগে দেখা করিয়া যাই। আরে দীপু বা, ভালা আছো? গ্যাস নিচ্ছ, গ্যাস? কিতা রে, গোয়াইনঘাট থাকি বন বেচলে নি? হ্যাঁ? অন আছে। কেনে? আমি বাঘ না ভাল্লুক ডরাই? তাও তো হুসাইন আইছে। হুসাইন? হুসাইন, তুমি গ্যাস লইয়া আইছো নি? গ্যাস লাগবো নি ভাই? বুঝলাম তুমি কই যাও, আইরাম ভাই, পিছে পিছে তোমার। আইরাম। গেলাম তে আমি। গোয়াইনঘাট। So guys, now আমরা আছি সরকারি কলেজের সামনে। আর আজকের ব্লগটা হইব সম্পূর্ণ ডিফারেন্ট কইতাম না, কারণ ডিফারেন্ট কইতে কইতে ঘুরিয়া ফিরিয়া সমান ব্লগ করি। তো আজকে হইলো গিয়া আমার গাড়ির ক্লিপারটা চেঞ্জ করতাম সামনর, এন্ড সামনর চাক্কাটা চেঞ্জ করতাম। তো আজকের ব্লগর মাঝে আমি দেখাইমু যে আমি কোন ওয়ার্কশপো গাড়ি কাজ করাই, অরিজিনাল পার্টস কম দামে পাইকারি মূল্যে কিনতে পারবা, আর আমি কোন জায়গার থাকি কিনি, সব কিছু বিস্তারিত আজকের ব্লগর মাঝে দেখতে পারবা। সো যারা যারা ব্লগটা ক্লিক করি লিছেন, আপনারা যদি একজন বাইকার হইয়া থাকেন আর আপনারা যদি বাইক চালাইন, বাইক সার্ভিস করইন, তাইলে অবশ্যই অবশ্যই উচিত আপনারা আজকের ব্লগটা পুরাপুরি দেখা। তো সবে ব্লগটা পুরাপুরি পয়লা থাকি লাস্ট পর্যন্ত দেখবা। আর যদি কেউর একটু হইলেও উপকার হয় গাইস, একটা লাইক, একটা কমেন্ট, আরে একটা ফলো, এটা 3 সেকেন্ডর কাম, তিনটা করা 3 সেকেন্ডর কাম। সো আশা করাম আপনারা করবা এন্ড সাপোর্ট করবা আমারে। তো আমি আছি বর্তমানে টিলাগড় পয়েন্টো, আর আজকের ব্লগটা বেশি একটা লম্বা করতাম না। এখন সরাসরি যাইমু গিয়া হইলো গিয়া ওয়ার্কশপো পয়লা, দেন অন থাকি জিকার করিয়া, দেন যাইমু গিয়া পার্টসর শপো। তো যাই, আর হয়তো ওয়ার্কশপো না গিয়া আমি ডাইরেক্ট পার্টসর শপো যাইতে গি পারি, বিকজ কালকে আমি একটা ছোটোখাটো লিস্ট নিছি যে কিতা কিতা লাগবো। তো আশা করলাম যাওয়া লাগতো না, আর ডিরেক্ট আগে যাইমু গিয়া সুবানীঘাট। তো আজকে কোন দোকানো যাইরাম, কোন দোকান থাকি আমি পার্টস কিনি, সব কিছু বিস্তারিত আজকের ব্লগর মাঝে আপনারা দেখতে পারবা। সো লগে থাকুক্কা, ভিডিওটা পয়লা থাকি লাস্ট পর্যন্ত পুরা দেখুক্কা। ইটা বাজার থাকি অতিরিক্ত জ্যামর কারণে আমরা হইলো গিয়া আলামিন জামেয়ার, আলামিন জামেয়ান কিতা কইবা, শাহজালাল জামেয়ার সামনে দিয়া আমরা আইছি মীরা বাজার। তো নাও আমরা আছি সুবানীঘাট পয়েন্টো, আর আমি যে শপটা যাইমু গিয়া সুবানীঘাট থাকি আর নাইওরপুল পয়েন্টো যাওয়ার ঠিক মাঝখানো পড়ে। তো এক্স্যাক্টলি লোকেশনটা আমি ব্লগর মাঝে দিরাম আস্তে আস্তে। আমি আগে রোডো গিয়া উঠি, দেন আপনারাও চিনতে পারবা। সোজা গেলে আমরা নাইওরপুল পয়েন্ট পাইমু। সো নাইওরপুল পয়েন্টো যাওয়ার ঠিক মাঝখানো পড়ে, ইনো একটা জৈন্তার একটা বাসর স্ট্যান্ড আছে, যেন থাকি জৈন্তাত বাস যায়। তো ওগুর ঠিক উল্টা সাইডর বিল্ডিংও আমি আপনারারে বসে বসে দেখাইরাম। এটা হইলো গিয়া ইবনে সিনা হসপিটাল। আর আমরা অলরেডি রোডে দিয়া ঢুকলাম। তো এটা মেবি যতটুকু gate lock service জৈন্তার, আর আমরা হইলো গিয়া ও বিল্ডিংও যাইমু। বিল্ডিংর নাম হইলো গিয়া, কিতা নাম? নামটা জানি না, নাজ শপিং কমপ্লেক্স। আর আমরা যে শপো যাইমু, শপর নাম হইলো গিয়া মান টিভিএস। একটা হইলো গিয়া সিলেটর মাঝে টিভিএসর অরিজিনাল পার্টসর একটা ডিলারশিপ বা মানে মেইন ডিলার পাওয়া যায়। তো অন্যান্য পার্টসগুলাও পাওয়া যায় এই জায়গার মাঝে। তো আমি আইছি যেহেতু বাজাজর পার্টস নেওয়াত, তো অবশ্যই অবশ্যই আমার পার্টসগুলাও পাইমু। তো যাই আমরা ভিতরে। এটন দা। ভাই, আসসালামু আলাইকুম। কিতা খবর ভাই? ক্লিপার সামনর আর রেসার, ও দুইটা জিনিস লাগবো। তো গাইজ, দোকানর নামটা হইলো গিয়া মান টিভিএস, আপনারা দেখতে পাররা মান auto parts centre. So ইনো টায়ার সহ যাবতীয় পার্টস পাওয়া যায়। তান তান আরও শপ আছে ভিতরে দিয়া, মান বাজাজ দেখতে পাররা। এগুলো হইলো গিয়া বাজাজর সব পার্টস অ্যাভেলেবেল। আর এই সাইডে আর একটা আছে মান হিরো, এগুলো হইলো গিয়া হিরোর সব পার্টস অ্যাভেলেবেল দেখতে পাররা। সো এই জায়গাত আইলে সব পার্টস অ্যাভেলেবেল, আপনারা যে একটা চাইবা অটো আপনারা লইয়া যাইতে পারবা, কিনিয়া যাইতে পারবা অরিজিনাল পার্টস। এটা গ্যারান্টি মানে হলো আমি নিজেও লইতে পারবো, যদি ভাইরে আমার কথা কইয়া নেইন যে ভাই জনি ভাইর ভিডিও দেখিয়া আইছি। সো গাইজ, এই মুহূর্তে আমি আছিলাম গিয়া মান টিভিএসর গোডাউনো। আগে আপনারারে শপ দেখাইছি, শোরুম দেখাইছি, আর এখন আছি অইলো গি গোডাউনর ভিতরে, বিশাল বড় গোডাউন। আপনারা দেখতা পাররা এইদিকে আরো কয়েকটা জাগা আছে, যদিও বা উপরে লাইট ইয়ে অই গেছে, গতিকে পুরাপুরি ক্লিয়ার বুঝা যার না, বাই সাইডর শুট আমি নিতা পাররাম না। বাট ইনো অ্যাভেলেবেল যত ধরনর বাইকর পার্টস, মানে পার্টসর দরকার পড়ে আর কি, সব পার্টস ই জাগাত আপনারা অ্যাভেলেবেল পাইবা। সো গোডাউনো তো সচরাচর কোনো কাস্টমারও আয় না, আমি ভিডিওর খাতিরে হয়তো বা আইয়া ঢুকতাম পারছি। তো এখন আমরা আবার যাইগি অইলো গিয়া মান টিভিএসর শোরুমো, শোরুমো গিয়া অইলো গিয়া আপনারারে বিস্তারিত ভাইর কাছ থাকি সবটা হুনমু আর আপনারার কাছে শেয়ার করমু। এই যখন আমরা ভাইর কাছ থাকি জানমু দোকানর বিস্তারিত, পার্টসর সবকিছু বিস্তারিত। তো ভাই, ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছি। তো ভাই, ই জাগাত আসলে আপনারার শপ আমি দেখছি না কয়েকটা, তো এগুলার নাম কিতা কিতা? একটা অইলো গিয়া মান টিভিএস, একটা অইলো গিয়া আপনার মান হিরো, একটা অইলো গিয়া মান বাজাজ, একটা অইলো গিয়া মান ইয়ামাহা হোন্ডা। বুঝতে পারছি। আর আমি সবগুলা আলাদা আলাদা, আমরার আউটলেট সবগুলা আলাদা আলাদা। সবগুলার ডিলার নি আপনারা? না, আমরা অইলাম কি বেসিক্যালি আপনার অইলো গিয়া টিভিএসর ডিলার। টিভিএসর ডিলার আমরা আজকে প্রায় 10 বছর থাকি ডিলার টিভিএসর। আর নতুন করি আজকে 2 বছর অইছে আমরা হিরোর ডিলার, আর 6 মাস অইছে আমরা বাজাজরও ডিলারশিপ নিছি। বুঝতে পারছি। আর আমি আসলে গাইজ সবসময় আমি ভাইর কাছ থাকিও পার্টস নেই, আমার যত ধরনের এখন পর্যন্ত গাড়ির যত পার্টস লাগছে অন থাকিও নিছি। তো ভাই, ই জাগাত মানে পাইকারি বা খুচরার বিষয়টা কিলান, যে কাস্টমারে কিলান পায় আর কি পার্টস? আমরা আসলে চেষ্টা করি, মানে সব প্রথম আমরার ইয়ে অইলো গি, মূল নীতি অইলো গি আমরা মনে করউক্কা জেনুইন পার্টসটা কাস্টমাররে দেওয়া। আমরা চেষ্টা করি সবসময় জেনুইন পার্টস দেওয়ার। আর জেনুইন যে সময় দিতাম পারি না, আমরা চাই যে জেনুইন যেগুলা মনে করউক্কা যেগুলা সাপ্লাই দেয়, জেনুইন কোম্পানিগুলার, যে কোম্পানিগুলা সাপ্লাই দেয়, ওগুলা রাখা। বুঝতে পারছি। ওগুলা আমরা কাস্টমাররে দেওয়ার চেষ্টা করি। আর এগুলাও জেনুইন আপনার। বুঝতে পারছি। আমি কিন্তু এখন ভাই একটা ক্লিপার নেওয়াত আইছি যে একটা, এগুলো কিন্তু আপনারা কইছেন। Company, endurance company কিন্তু আপনার বাজাজরে আপনার ওই ক্যালিপার গুলা আপনার সাপ্লাই দেয়, ক্যালিপার, শকার, ওইগুলা এন্ডুরেন্স কোম্পানি আপনার সাপ্লাই দেয় আপনার বাজাজরে। বুঝতে পারছি। এখন আপনার আমরা চেষ্টা করি দামগুলা আমরা রিজনেবল দাম আমরা চেষ্টা করি যেন রিজনেবল কাস্টমারের কাছ থেকে নেওয়ার লাগি। আর বিশেষ করি আপনার মাধ্যমে, আপনার পরিচয়ের মাধ্যমে যারা আইবো, আমরা চেষ্টা করবো ওনাকে পাইকারি দেওয়ার লাগি। ইনশাল্লাহ ভাই, আমি খুশি অইলাম হুনিয়া। আমরা জনি ভাইর মাধ্যমে আইয়া যদি কয়, আমরা জনি ভাইর ভিডিও দেখি আইছি, ইনশাল্লাহ আমরা জনি ভাইর ইয়ে চেষ্টা করবো, যেন জনি ভাইর রেফারেন্সটা চেষ্টা করবো ইয়ে করার লাগি। অবশ্যই গাইজ, আপনারা যারা যারা আছইন বাইক চালাইন বিশেষ করিয়া, তারারে একবার অইলেও কইমু যেন আইয়া ঘুরিয়া যাউক্কা, ভাইর লগে মাতিয়া যাউক্কা, দেখা করিয়া যাউক্কা। মনে করউক্কা এক জিনিস অইলো গি, আমরা এটা কেউ চিনে না আপনার। আমরা এমন এক জায়গাত আমরার দোকান আর কি, মনে করউক্কা আমরা একটু যারা পরিচিত, একবারে পরিচিত, জনি ভাইর লাখান পরিচিত যারা আছে, এরাও আমরার কাছ থেকে মাল নেয়। তুকাইয়া নেয়, ইয়েস। তুকাইয়া নেয়। এছাড়া কোনো মনে করউক্কা দেখা যায় ফ্রন্টও দেখানির কোনো ইয়ে নাই, মানে দেখার কোনো ইয়ে নাই। মানে এটা বোর্ড দেখা যায়, সাইনবোর্ড দেখা যায়, এরকম কিছু না। মানে তারপরেও ভাই, আপনে তো অলওয়েজ বিজি থাকইন, এখন আমি আপনারে বিজি পাইছি, হিন থাকি অনো বার করিয়া লই আইছি আপনার বাজাজর শপ। আপনার আর মনে করউক্কা দোয়া ভালোবাসা। জি ভাই, সবে আপনারে তুকাইয়া বার করিয়া পার্টস লয়। তো যারা যারা আছইন, যারা যারা বাইক চালাইন, তারা রিকোয়েস্ট রইলে একবার অইলেও মান টিভিএস আইবা। মান টিভিএসর লোকেশনটা অইলো গিয়া সুবানীঘাট থাকি নায়েরপুল যাওয়ার মাঝখানো জাফলং বাস স্ট্যান্ডর ঠিক অপোজিটে। আমি অবশ্যই ঢুকতে সময় দেখাইছি ভিডিওর মাঝে, তো অবশ্যই অবশ্যই সব আইবা। আইয়া একবার কইবা জনি ভাইর লাগিয়া, আগে সারা তালতলা সিলেট ঘুরিয়া আইয়া ভাইর কাছে আইবা, আইয়া দেখবা ভাইয়ে রিজনেবল প্রাইসে আপনারারে অরিজিনাল পার্টস দেইন নি। So thank you ভাই, আপনার সময় দেওয়ার লাগিয়া। আর এখন অইলে গি আমরা যাইমু ভাই। ওকে ভাই, আসসালামু আলাইকুম। পার্টস লইয়া মীরা বাজার মানে already point cross করিলিছি। এন্ড now আমরা যাইমু লাগি রাজু ভাইর ওয়ার্কশপো। আর আমি মূলত গাইজ রাজু ভাইর ওয়ার্কশপ অইলো গিয়া গাড়ির কাজ করাই। তো রাজু ভাইর ওয়ার্কশপটা পড়ছে অইলো গিয়া মীরা বাজার দাদা পীরর মাজারটা ফালাইয়া, মানে যদি নাইয়রপুল থাকি যাইন তাইলে দাদা পীরর মাজারটা ফালাইয়া, আর যদি টিলাগড়র ই সাইড থাকি আইন তাইলে মাজার আওয়ার আগে আপনারা গল্লিটা পাইবা। তো এখন ভিডিওর মাঝে দেখতা পারবা আসলে কোন গল্লিতে এক্স্যাক্টলি দোকানটা। আমি আপনারারে অবশ্যই অবশ্যই স্পেসিফিকভাবে দেখাইমু। সো গাইজ, আপনারা সামনে একটা মসজিদ দেখতা পারবা, মসজিদো যাওয়ার আগর গল্লি রিগালর লগে, মানে রিগালর লগে কইলে হয়তো বা অনেকে চিনতা পারইন। সো রিগালর লগে আপনারা অউ যে গল্লিটা পড়ছে, অউ গল্লিত অইলো গিয়া রাজু ভাইর ওয়ার্কশপটা আছে, আপনারা দেখতা পাররা। আমরা অলরেডি ওয়ার্কশপো আইছি। মা মোটরসাইকেল নাম, খালি মোটরসাইকেল ওয়ার্কস, জানি না, আমরা তো নামর উপরে চলি আসলে, ওয়ার্কশপর নাম কিতা ইখান তো জানি না। সারাখান বাড়িয়ে বুড়িয়া, সারাখান বাড়িয়ে বুড়িয়া ভাঙ্গিলার আমার গাড়ি। গর্দনা কই আর গাড়ির আগ কই আর পিছ কই, কুনু হিসাব নাই। ফাইনালি গাড়ির কাম শেষ। গাড়িয়ে তো আজকে বাক্কা টেকা খাইলিলো আমার, প্রায় 4-5 হাজার টেকার মতন। খাইয়া এখন ওকে। সামনে সাইডে এখন চালাইতে মজা লাগের। আগর চাক্কাও চেঞ্জ, সব কিছু চেঞ্জ, ওভারঅল কাম সব কিছু শেষ। আজকের ব্লগটা একবারে লাস্ট পর্যায়ে আইছে। তো আজকের ব্লগর মাঝে আমি আপনার কাছে শেয়ার করলাম যে আমি কোন জায়গা থাকি পার্টস কিনি, আপনারা কোন জায়গা থাকি কিনলে ভালা হয়, আর আমি কোন ওয়ার্কশপ থাকিয়া গাড়ি সার্ভিসিং করাই। তো আমি করাই লাগি রাজু ভাইর ওয়ার্কশপ থাকিয়া, আর পার্টস কিনি লাগি মান টিভিএস থাকি। বিস্তারিত পুরা ভিডিওর মাঝে আছে। তো যারা যারা অত সময় ধৈর্য ধরি আমার ভিডিওটা দেখছেন, তারারে thank you so much. আপনার লগে আমার দেখা অইবো নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।